มื้อนี้กับสาวอีสานบ้านทุ่งเนาะค่ะ จะมาคั่วกุ้งแห้งสมุนไพรสู่กิน ขั้นตอนแรกเนี่ย เฮาก็ตั้งกระทะให้ร้อน แล้วก็เอาน้ำลงไปพอนิดหน่อยคลุกคลิกค่ะ พอน้ำเดือดแล้วเนาะค่ะเนาะ ตามด้วยพริกเผาเนี่ยจักหน่อยหนึ่ง ประมาณจักครึ่งช้อน ใส่ลงไปค่ะ ตีให้แตก ตามด้วยค่ะ กุ้งฝอย อันนี้กุ้งฝอยที่เฮาได้มา เฮาก็ล้างทำความสะอาดแล้วเนาะค่ะเนาะ เอาลงไปค่ะ คั่ว กุ้งฝอยคั่วตามแบบของสาวอีสานบ้านทุ่งเนาะค่ะ ก็เฮ็ดกินง่ายๆ แบบนี้ล่ะ ก็เครื่องเทศของเฮาก็สิมีของพื้นบ้านเฮานี่แหละเนาะค่ะเนาะ ก็จะเป็นค่ะ กระเทียมเจียว กระเทียมเจียวนี่เฮาตำแล้วก็เจียวไว้เตรียมพร้อมไว้เลยค่ะ เดี๋ยวพอกุ้งสุก นี่เฮาก็จะได้เอาลงไป ส่ำนี้ก็ได้ที่แล้วค่ะ จากกุ้งที่สีแบบออกกุ้งสดก็เปลี่ยนสีเป็นสี เปลี่ยนสีเลยนะคะ เป็นเรียบร้อย เฮาก็ใส่กระเทียมเจียวลงไปค่ะ ตามด้วยหอมเจียว ใบมะกรูดค่ะ อันนี้ค่ะ พริกแห้งทอด ใส่ลงไป เดี๋ยวเอาไว้โรยหน้านิดหน่อยนึงค่ะ ซึ่งจะคนคลุกเคล้าให้เข้ากันค่ะ โอ้โห กลิ่นหอมโชยมาเลยค่ะ หอมกรุ่นเลยค่ะ ตามด้วยนะคะ ตะไคร้หั่นซอย ใส่ลงไป โอ้ย หอมกรุ่น หอมกรุ่น ได้ที่นะคะ ตามด้วยซอสปรุงรส ซอส น้ำปลานิดหน่อย พอค่ะ ตามด้วยพริกไทยป่นเลยค่ะ โอ้ เด็ดเด็ดค่ะ เด็ด ส่ำนี้ก็เสร็จสรรพเรียบร้อย พร้อมเสิร์ฟกันเลยนะคะ สำหรับกุ้งฝอยคั่วสมุนไพรสูตรสาวอีสานบ้านทุ่ง เรียบร้อยค่ะ ส่ำนี้ก็เสร็จสรรพเรียบร้อย พร้อมเสิร์ฟกันเลยนะคะ